대무도 이동매 퍼지는 것 약으로 다스리듯 치미는 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리다 연못에 핀 연꽃을 물속에 들어가 꺾듯 육체의 욕망을 말끔히 끊어버린 수행자 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리던 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리던 그새 물줄기가 갈대로 만든 연약한 다리를 무너뜨린 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리다 무화과 나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리다 안으로는 산내미 없고 밖으로는 세상의 부귀 영화를 초월한 수행자는 이 세상도 저 세상도 버린다. 뱀이 묵은 허물을 벗어버리다 잡념을 남김없이 불살라버리고 마음을 다듬은 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리다 너무 빨리 달리거나 느리지도 않고 잡념을 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리다 너무 빨리 달리거나 느리지도 않고 이 세상의 모든 것이 다 덧없다는 것을 아는 수행자 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리다 너무 빨리 달리거나 느리지도 않고 이 세상 다 덧없다는 것을 알아 탐욕에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리다 너무 빨리 달리거나 느리지도 않고 이 세상의 모든 것이 다 덧없다는 것을 알아 육체의 욕망에서 떠난 수행자 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리듯 너무 빨리 달리거나 느리지도 않고 이 세상의 모든 것이 다 덧없다는 것을 알아 미움에서 벗어난 수행자 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리다 너무 빨리 달리거나 느리지도 않고 이 세상의 모든 것이 다 덧없다는 것을 알아 어리석은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다. 뱀이 묵은 허물을 벗어버리던 나쁜 버릇이 조금도 없고 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다. 뱀이
이미 묵은 나무를 벗어버리듯 이 세상에 다시 환생할 인연이 되는 그 번뇌에서 생기는 것을 조금도 갖지 않는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 나무를 벗어버리듯 우리를 생존해 얽매는 것은 집착이다 그 집착을 조금도 갖지 않는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯 다섯 가지 장애물을 뛰어넘고 번뇌와 의욕을 물리쳐 괴로움을 벗어던진 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯 지는 아니서가 말했다 나는 이미 밥을 지었고 우유도 짜 놓았습니다 마이 강변에서 처자와 함께 살고 있습니다 내 엄마 지붕에는 이염을 덮어 놓았고 집안에는 불을 지펴 놓았습니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 나는 성내지 않고 마음의 끈질긴 미혹도 벗어버렸다 마이강변에서 하룻밤을 쉬리라 내 옷마개는 아무것도 걸쳐놓지 않았고 탐욕의 불은 남김없이 꺼버렸다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소치는 다니아가 말했다 무기나 새파리도 없고 소들은 들판 우거진 술을 뜯어 먹으며 비가 와도 견뎌낼 것입니다 그러니 신이 불을 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 내 뗏목은 이미 잘 만들어져 있다 욕망의 거센 흐름에도 끄떡없이 건너 벌써 피 안에 이르렀으니 이제는 뗏목이 필요 없노라 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소치는 다니아가 말했다 내 안에는 착하고 허영심이 없습니다 오래 살고 살아도 막상 내 마음에 흡족합니다 그녀에게 그 어떤 나쁜 점이 있다는 말도 듣지 못했습니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 내 마음은 내게 순종하고 모든 것에 벗어나 있다 우린 술로 잘 다스려졌다 내게는 그 어떤 나쁜 것도 남아있지 않다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 소치는 다니아가 말했다 나는 놀지 않고 내 힘으로 살아가고 있습니다 내 아이들은 모두 다 건강합니다 그들에게 그 어떤 나쁜 점도 있다는 말도 듣지 못하였습니다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 스승은 대답하셨다 나는 누구에도 속해 있지 않다 스스로 얻은 것으로 온 세상을 거니노라 남에게 소속될 이유가 없다 그러니 신이여 비를 뿌리려거든 비를 뿌리소서 속치는 다니아가 말했다 나에게는 갓 태어나
소도 있고 암내 내는 암소도 있습니다. 그리고 암소의 짝인 황소도 있습니다. 그러니 신이여 비를 뿌리려거든 비를 뿌리소서. 스승은 대답하셨다. 나에겐 갓 태어난 송아지도 없고 젖을 먹는 어린 소도 없다. 새끼 뱀 어미 소도 없으며 암내 나는 암소도 없다. 그리고 암소의 짝인 황소도 없다. 그러니 신이여 비를 뿌리려거든 비를 뿌리소서. 소치는 단이야가 말했다. 소를 내놓은 말뚝은 땅에 밝혀 흔들리지 않습니다. 새로 엮은 밧줄 튼튼해서 서로 그것을 끊을 수 없을 것입니다. 그러니 신예시여 비를 뿌리려거든 비를 뿌리소서. 스승은 대답하셨다. 황소처럼 곱비를 끊고 코끼리 젖 냄새나는 덩굴을 짓밟았으니 나는 다시 인간의 모태에 들어가지 않을 것이다. 그러니 신이여 비를 뿌리우금준 비를 뿌리소서. 이때 갑자기 사방이 어두워지고 검은 구름이 비를 뿌리더니 골짜기와 언덕에 물이 넘쳤다. 신께서 뿌리는 빗소리를 듣고 다니아는 이렇게 말했다. 우리는 거룩한 스승을 만나 얻는 바가 참으로 큽니다. 눈 있는 이여 우리는 당신께 기의하오니 스승이 되어주소서. 이대한 성자시여 아내도 저를 따라 행복하신 분 곁에서 열심히 수행하겠나이다. 그렇게 되면 더 이상 생사에 윤회가 없는 피안에 이르러 이 고통에서 벗어나게 될 것입니다. 이때 악마 많이 말했다. 자녀가 있나니는 자녀로 인해 기뻐하고 소를 가지니는 소로 인해 기뻐한다. 사람들은 집착으로 기쁨을 삼는다. 그러니 집착할 것이 없는 사람은 기뻐할 것도 없으리라. 스승은 대답하셨다. 자녀가 있나니 자녀로 인해 근심하고 소를 가지니는 소 때문에 걱정한다. 사람들이 집착하는 것은 마침내 근심이 된다. 집착할 것이 없는 사람은 근심할 것도 없다. 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라. 하물며 친구이랴 무소의 불처럼 혼자서 가라. 만남이 깊어지면 사랑과 그리움이 생긴다. 사랑과 그리움에는 고통이 따르는 법. 사랑으로부터 근심 걱정이 생기는 줄 알고 무서의 불처럼 혼자서 가라. 친구를 좋아한 나머지 마음이 거기 얽매이게 되면 본래의 뜻을 잃는다. 가까이 사귀면 그렇될 것을 미리 알고 무서의 불처럼 혼자서 가라. 자식이나 아내에 대한 집착은 마치 가지가 무성한데 나무가 서로 엉겨 있는 것과 같아 죽으니 다른 것에 말라붙지 않도록 무소의 불처럼 혼자서 가라. 묶여있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 지혜로우니
독립과 자유를 찾아 무소의 불처럼 혼자서 가라. 동생이 있으면 쉬거나 가다 서거나 또는 여행할 때 항상 간섭을 받게 된다. 남들이 원치 않 독립과 자유를 찾아 무소의 불처럼 혼자서 가라. 동행이 있어 유의와 활약이 따른다. 또 그들에 대한 애정이 깊어 만간다. 사랑하는 사람과 헤어지는 것이 싫다면 무소의 불처럼 혼자서 가라. 사방으로 돌아다니지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 불처럼 혼자서 가라. 출가한 처지에 아무도 불만을 품고 있는 사람들이 있다. 또한 출가하지 않고 집에서 수행하는 제가자 중에도 그런 사람들이 흔히 있다. 남의 자녀에게 집착하지 말고 무소의 불처럼 혼자서 가라. 이 빚진 코빌라라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이는 무소의 불처럼 혼자서 가라. 만일 그대가 지혜롭고 성실하고 의의 바르고 현명한 동반자를 얻었다면 어떠한 난관도 극복하리라. 기쁜 마음으로 생각을 가다듬고 그와 함께 가라. 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마치 왕이 정복했던 나라를 버리고 가 무소의 불처럼 혼자서 가라. 우리는 친구를 얻은 행복을 바란다. 자기보다 뛰어나거나 대등한 친구는 가까이해야 한다. 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 불처럼 혼자서 가라. 금세 공이 잘 만들어낸 두 개의 황금 팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 불처럼 혼자서 가라. 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라. 언젠가는 이런 일이 일어날 것을 미리 살펴 무소의 불처럼 혼자서 가라. 욕망은 실로 그 빛깔이 곱고 감미로움 우리를 즐겁게 한다. 그러나 한편 여러 가지 모양으로 우리의 마음을 어지럽힌다. 욕망의 대상에는 이러한 근심이 걱정이 있는 것을 알고 무소의 불처럼 혼자서 가라. 이것이 내게는 재앙이 종기이고 화이며 질병이고 화살이고 공포이다. 이러든 모든 욕망의 대상엔 그와 같은 두려움이 있는 줄 알고 무소의 불처럼 혼자서 가라. 추위와 더위 굶주림 갈증 바람 그리고 뜨거운 햇볕 스파리와 뱀 이러한 모든 것을 이겨내고 무소의 불처럼 혼자서 가라. 마치 어깨가 떡 벌어진 날로 코끼리가 그물이를 떠나 자유로이 숲속을 거닐듯이 무소의 불처럼 혼자서 가라. 연희를 즐기는 사람에게 잠시 동안의 해탈에 이를 겨를이 없다. 태양의 후예가 한 이
마요. 무소의 불처럼 혼자서 가라. 서로 다투는 철학자들의 논쟁을 좋아라. 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 알아. 무소의 불처럼 혼자서 가라. 탐내지 말고 속이지 말며 갈망하지 말고 남의 덕을 가리지도 말며 혼탁과 미혹을 버리고 세상의 온갖 집착에서 벗어나 무소의 불처럼 혼자서 가라. 부럽지 못한 것을 보고 그릇되고 굽은 것에 사로잡힌 나쁜 친구를 멀리하라. 탐욕에 빠져 게으른 사람을 가까이 하지 말고 무소의 불처럼 혼자서 가라. 널리 배워 진리를 아는 생각이 깊고 현명한 친구를 가까이 하라. 그것이 이익됨을 알고 울심을 버리고 무소의 불처럼 혼자서 가라. 세상의 유희나 오락 또는 괴락에 젖지 말고 관심 갖지 말라. 꾸밈 없어 진실을 말함. 무소의 불처럼 혼자서 가라. 아내도 자식도 부모도 재산도 곡식도 친척이나 모든 욕망까지도 다 버리고 무소의 불처럼 혼자서 가라. 이것은 집착이구나. 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다. 이것은 고기를 낚는 낚시이구나. 이와 같이 깨닫고 지혜로운 자는 무소의 불처럼 혼자서 가라. 물속의 고기가 그물을 찢듯이 한번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 번뇌의 매듭을 끊어버리고 무소의 불처럼 혼자서 가라. 눈을 아래로 두고 둘이 번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라. 번뇌에 휩쓸리지 말고 번뇌에 불타지도 말고 무소의 불처럼 혼자서 가라. 입이 져버린 파리 찾다 나무처럼 제가자의 모든 표적을 버리고 출가하여 가사를 걸치고 무소의 불처럼 혼자서 가라. 여러 가지 맛에 빠져들지 말 요구하지도 말며 남을 부양하지도 말라. 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 불처럼 혼자서 가라. 마음속 다섯 가지 장애물을 벗어던지고 온갖 번뇌를 버리고 어느 것에도 의지하지 않으며 욕망의 고리를 끊고 무소의 불처럼 혼자서 가라. 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑은 고요와 안식을 얻어 무소의 불처럼 혼자서 가라. 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안락함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 몸의 힘과 지혜의 힘을 갖추고 무소의 불처럼 혼자서 가라. 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 불처럼 혼자서 가라. 집착을 없애는 일에 게으르지 말고
가서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 꿀처럼 혼자서 가라 이빨이 억세며 못짐승의 왕인 사자가 다른 짐승을 제압하듯 궁핍하고 외딴 곳에 거처를 마련하고 무소의 뿔처럼 혼자서 가라 자비와 고요와 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저버림없이 무소의 뿔처럼 혼자서 가라 탐욕과 혐오와 어리석음을 버리고 속박을 끊고 목숨을 잃어도 두려워하지 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 이와 같이 나는 들었다 어느 때 거룩하신 스승께서는 마가다국 남산에 있는 한복이띠라고 하는 바람은 촌에 가셨다 그때 발을 갖고 있던 바람은 바라드바자는 실을 뿌리려고 500개의 챙기를 소에 메었다 스승께서는 오전 중에 파리떼와 가사를 걸치고 밭을 갈고 있는 바람은 바라드바자에게로 가셨다 마침 그는 음식을 나누어 주고 있어서 스승은 한쪽에 섰다 바람은 바라드바자는 음식을 받기 위해 서 있는 스승을 보고 말했다 사모니여 나는 밭을 갈고 실을 뿌립니다 밭을 갈고 실을 뿌린 후에 먹습니다 당신도 밭을 가십시오 그리고 실을 뿌리십시오 갈고 뿌린 다음에 먹으십시오 스승은 대답하셨다 바라문이여 나도 밭을 갈고 실을 뿌립니다 그런 다음에 먹습니다 바라문이 말했다 그러나 우리는 당신 고타마에 챙기나 호미 작대기나 소를 본 일이 없습니다 그런데 당신은 어째서 나도 밭을 갈고 실을 뿌립니다 그런 다음에 먹습니다 라고 하십니까 이때 밭을 갈던 바람은 바라드바자는 시로서 스승에게 여쭈었다 당신은 농부라고 자처하지만 우리는 일찍이 밭 가는 것을 보지 못했네 당신이 밭을 간다는 사실을 우리가 알아듣도록 말씀해 주시오 스승은 대답하셨다 나의 믿음은 시야 고행은 비이며 지혜는 쟁기와 호미 부끄러움은 도미자로 지는 쟁기를 매는 줄 생각은 노미날과 작대기입니다 몸을 근신하고 말을 조심하며 음식을 절제하여 과식하지 않습니다 나는 진실을 빛내는 일로 삼고 있습니다 부드러움과 온화함이 내 소를 쟁기에서 떼어놓습니다 노력은 내 소임으로 나를 절대 자유의 경지로 실어 다집니다 물러남이 없이 앞으로 나아가 그곳에 이르면 근심 걱정이 사라집니다
이 밭다리는 이렇게 해서 이루어지고 단이슬의 열매를 가져옵니다. 이런 농사를 지으면 온갖 고뇌에서 풀려나게 됩니다. 이때 밭을 가는 바람은 바라드 바자는 커다란 청동 그릇에 우유죽을 하나 가득 담아 스승께 올렸다. 고타마께서는 우유죽을 드십시오. 당신을 진실로 밭을 가는 분이십니다. 당신 고타마께서는 단이슬의 열매를 가져다 주는 농사를 짓기 때문입니다. 바라문이여 시를 알퍼던 것을 나는 먹을 수 없습니다. 이것은 바르게 보는 사람들의 법이 아닙니다. 시를 알퍼던 것을 눈뜬 사람은 받지 않습니다. 바라문이여 법도를 따르는 이것이 바로 눈뜬 사람들의 생활 태도입니다. 완전에 이른 사람 위대한 성자 번뇌의 더러움을 다 없애고 나쁜 행위를 소멸시켜버린 사람에게는 다른 음식을 바치십시오. 그것은 마침내 공덕을 바라는 이에게 더 없는 기회가 될 것입니다. 그러면 고타마시여 이 우유족을 저는 누구에게 드려야 합니까? 바라문이여 신앙마 범천들이 있는 세계에서 신인간 삼은 바라문을 보아만 여러 중생 가운데서 완전히 잃은 사람과 그의 제자를 빼놓고는 아무도 이 우유족을 먹고 소화시킬 사람은 없습니다. 그러므로 바라문이여 이 우유족일랑 생물이 없는 물속에 버리십시오. 그리하여 밭을 가는 바라문 바라드바잔 그 우유족을 생물이 없는 물속에 쏟아버렸다. 그런데 그 우유족을 물속에 버리자마자 불불불 소리를 내면서 많은 거품이 끌어올랐다. 마치 온종일 대약볕에 쬐어 뜨거워진 놈이 나를 물속에 넣었을 때 불불불 소리를 내면서 많은 거품이 이런 것과 같았다. 이때 바람은 바라드바자는 온몸이 오싹하여 두려워 떨면서 스승 곁에 다가섰다. 그리고 스승의 두 발의 머리를 숙이며 여쭈었다. 훌륭한 말씀입니다. 고타마시여 훌륭한 말씀입니다. 고타마시여 마치 넘어진 사람을 일으켜주듯이 덮인 것을 벗겨주듯이 길잃은 이에게 길을 가르쳐주듯이 또는 눈 있는 사람은 빛을 보리라 하고 어둠 속에서 등불을 비춰주듯이 당신 고타마께서는 여러 가지 방편으로 진리를 밝혀주셨습니다. 저는 당신께 기대합니다. 그리고 진리와 도를 닦는 수행자들의 모임에 기여합니다. 저는 고타마 곁에 설과하여 완전한 계유를 받겠습니다. 이렇게 해서 밭을 가는 바람은 바라드바자는 부처님 곁에 출가하여 완전한 계유를 받았다. 그 후 얼마 되지 않아 이 바라드바자는 사람들을 멀리하 홀로 부지런히 정진하여 마침내 수행의 최종적인 목표를 만든 사람
집을 떠나 집 없는 상태가 된 것인데 이 생에서 깨달아 청명하고 실천하며 살았다. 태어나는 이들 이제 끝났다. 수행은 이미 완성되었다. 할 일을 다 마쳤다. 이제 또다시 이런 생사를 받지 않는다라고